अस्सलाम वालेकुम नाज़रीन, सीसीएन की खबरनामे में आपका खैर मकदम है। मैं हूं नेहा खान। नजर डालते हैं सुर्खियों पर। मुल्क भर में आज बैंक हड़ताल। प्रकाशम जिले में बैंक बंद, बैंक यूनियनों की जानिब से दो दिन की हड़ताल का ऐलान। वज़ीरे मुमलिकत बालिनी सिनवासा रेड्डी भीमा ने कहा, रियासत की आवाम ने वज़ीरे आला जगन मोहन रेड्डी पर किया है एतमाद। चित्तौड़ जिले की पालामा नेहरू पुलिस स्टेशन के सामने किसानों ने किया एहतजाज, नाराजगी की जाहिर। वाईएस विवेकानंद रेड्डी की दूसरी बरसी उनके कुंबे के अफराद ने पोलिवेंडुला में मनाई। शहर हैदराबाद की मुख्तलिफ मुकामात मलकपेट सईदाबाद आजमपुरा में बैंक यूनियनों की जानिब से हड़ताल। साबिक वजीर व तेलुगुदेशम पार्टी के पॉलिटिकल ब्यूरो के रुकन कल्लू रविंद्रा ने तेलुगुदेशम पार्टी से मुतालबा किया कि वो मुस्तकबिल में खेलकूद और कुदरती तौर पर इंतखाबात जीतकर पार्टी को इख्तदार में लाने के लिए अनथक मेहनत व कोशिश करें। इंतखाबी नतायज के मौके पर इजहार ख्याल करते हुए उन्होंने कहा कि हुकुमरान जमात वाईएसपी ने टीडीपी रहनुमाओं को इंतखाबात हारने की धमकी दी और लालच भी दिया है। उन्होंने लोगों को खौफजदा करके बल्दियाती इंतखाबात में कामयाबी हासिल की और कहा कि अगर उन्होंने वाईएसपी को वोट नहीं दिया तो फलाही मनसूबे बंद कर दिए जाएंगे। उन्होंने तेलुगुदेशम के रहनुमाओं और कारकुनों पर जोर दिया है कि वो इस तरह की फतुहात से हौसला शिकनी ना करें बल्कि अवाम के मसाइल के हल के लिए ज़्यादा जोश व जज्बे से काम करें और आने वाले इंतखाबात में तेलुगुदेशम पार्टी की फतह के लिए काम करें। राजकीय गेलुपु ओटम सहजु गेलिपोच्चिंदि कदा आनंद पट्टम ओडिपोयिं कदा बाधपड़ा का ప్రజల की సేవ చేయాలని లక్ష్యంతో మీరందరూ కూడా ముందుకు వచ్చారు। ఇవాల తెలుగుదేశం పార్టీ అనేక ఆటపోట్లు చూసింది। మరి అనేక సందర్భాల్లో ఇబ్బందులు పడినా తిరిగి మళ్ళీ అంతగా రెట్టింపు ఉత్సాహంతో ముందుకు వెళ్లి సేవ చేశాం। ఈ రోజు జరిగినటువంటి ఎన్నికల్లో మరి వైఎస్ఆర్ పార్టీ నాయకులు ఏ రకంగా బెదిరింపులు వెదిరించారు, ఏ రకంగా ప్రలోభాలు పెట్టారు, ఏ రకంగా అధికార దుర్వినియోగం చేశారో స్పష్టంగా కనబడతాను। ఈ వ్యత్యాసానికి కారణం మరి వాళ్ళకి వస్తున్నటువంటి లబ్ధిని కట్ చేస్తామని బెదిరించడం, ఇళ్ల స్థలాలు కానీ అలాగే అమ్మఒడిని రైతు భరోసాని అలాగే కాపు నేస్తామని ఇవన్నీ కూడా మేము కట్ చేస్తామని చెప్పి స్వయంగా మరి ఎమ్మెల్యేలు మంత్రులు బెదిరించినటువంటి సందర్భాలు కూడా ఉంది। అలాగే వాలంటీర్ వ్యవస్థను ఉపయోగించుకున్నారు। ఇవన్నీ కూడా మరి ఈ ఓటమికి ఎందుకంటే స్థానిక సంస్థలు ఇవన్నీ సాధ్యంగా జరుగుతుంది। అయినా కూడా మేము బెదరే పనిలేదు, మరింత ఉత్సాహంతో ప్రజా సమస్యల కోసం ప్రజల పక్షన పోరాటం చేయడం కోసం ముందుకు వచ్చాం। అదే స్ఫూర్తితో ముందుకు వెళ్తాం। గెలిచిన అభ్యర్థులందరికీ కూడా శుభాకాంక్షలు। మరి ఓడిపోయిన అభ్యర్థులు కూడా ఎక్కడ నిరుత్సాహపడొద్దని చెప్పి వాళ్ళందరూ కూడా తెలియజేస్తూ మరి అందరూ కూడా మచిలీపట్నం అభివృద్ధికి అందరూ కూడా పార్టీలకు అతీతంగా కృషి చేయాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ మరి ఎవరు కూడా కార్యకర్తలు చాలా బాగా పనిచేశారు, కష్టపడ్డారు, రాత్రంక పగలనుక మరి వీధి వీధి తిరిగి ప్రజల్ని ఓట్లు అభ్యర్థించారు। వాళ్ళందరికీ కూడా ఆదరణ పడకండి। ఖచ్చితంగా రాబోయే కాలం మనదే। తెలుగుదేశం పార్టీ మరింత పునరంకంతో రేపు రాబోయే
एमएलए डिफेंस फंड ने हुकूमत पर गहरे एतमाद के साथ सिटी पंचायत इंतखाबात में जबरदस्त कामयाबी पर तिरुवनंतपुरम के अवाम का शुक्रिया अदा किया। कस्बे में तरक्याती बहबूद की स्कीमें लोगों की उमंगों के आइन मुताबिक सेक्युलर रहेंगी और जून से हर रोज पीने के पानी की फराहमी करेंगी और ये यकीनी बनाने के इकदाम उठाएंगे कि बिजली ताज़ा पानी की रोजाना फराहमी होती रहेगी। सरकारी बैंकों के मुलाजमीन बैंकों के नजकारी के खिलाफ एहतजाज के लिए दो दिन की हड़ताल पर चले गए हैं। मलकपेट मुलाजमीन की हड़ताल के साथ आजमपुरा सैदाबाद पुराने शहर के इलाकों में बैंक की खिदमात में खलल पड़ा है। यूनाइटेड फोरम ऑफ बैंक यूनियंस ने मुल्कगीर हड़ताल का मुतालबा किया है। 9 यूनियनें इसमें शामिल हैं। इस हड़ताल में 10 लाख से ज्यादा कारकुन हिस्सा ले रहे। सरपंच उम्मीदवारों के लिए पोलिंग का दूसरा मरहला जिले नेल्लूर के मारिपाड़ मंडल कंपा समुद्रम पंचायत में शुरू हुआ है। इंतखाबात जो मुख्तलिफ वजूहात की बिना पर मुलतवी कर दिए गए थे, इलेक्शन कमीशन की हिदायत के मुताबिक आज इंतखाबात का इनेकाद किया जा रहा। पोलिंग का अमल सुबह 7 बजे से पुरअमन तौर पर शुरू हुआ। रायदहिंदगान अपने हक रायदही का हक इस्तेमाल करने के लिए पोलिंग स्टेशनों पर कतार में खड़े रहे। अहदेदारों ने बताया कि वोटों की गिनती शाम 3:30 बजे पोलिंग खत्म होने के फौरन बाद हुई है। बटोला समोइल अजहोतोनी बाबूराव विठोकोरी वेंकटेश्वरुलू और टीगर रहनुमाओं ने प्रकाशम जिले में विशाखा स्टील और बैंकों की नजकारी के खिलाफ एहतजाज के लिए AITUC और टीगर बरादरियों के जर एहतमाम एक रैली का इनेकाद अमल मिलाया। बीजेपी पब्लिक सेक्टर कंपनियों की नजकारी कर रही है। लाइफ इंश्योरेंस और रेलवे हवाई अड्डों पर स्टील प्लांट पर नजर रख रही है। आखिरकार मुल्क में भी बैंकों की नजकारी के लिए इकदाम उठाए जा रहे हैं। अगर बैंकों की नजकारी की गई तो दसियों लाखों मुलाजमीन सड़क पर आ जाएंगे। अगर दिल्ली में ज़रई क़वानीन के खात्मे के लिए किसान 112 दिन से एहतजाज कर रहे हैं लेकिन मरकजी हुकूमत इस पर कोई रद्दमल नहीं दे रही। భారత దేశ వ్యాప్తంగా ఉన్నటువంటి ప్రభుత్వ బ్యాంకుల ఉద్యోగులందరూ కూడా సుమారు 10 లక్షల మంది ఉద్యోగులు ఈ రోజున రేపు 2 రోజులు కూడా ఈ ప్రైవేటీకరణకు వ్యతిరేకంగా సమ్మె చేస్తూ ఉన్నారు. ఇటీవల కాలంలో పార్లమెంటు సమావేశాల్లో ఆర్థిక మంత్రి నిర్మలా సీతారామన్ గారు ఏదైతే ప్రభుత్వ బ్యాంకులు ప్రధానమైనటువంటి రెండింటిని ప్రైవేటు పరం చేస్తామని చెప్పేసి లోక్సభలో ప్రకటించడం జరిగింది. తద్వారా ఇప్పటివరకు మరి బ్యాంకుల కుదింపు పేరుతోటి ప్రభుత్వ బ్యాంకుల విలీనం పేరుతోటి 27 బ్యాంకులు ఉన్నటువంటి వాటిని 12 బ్యాంకులకు తీసుకొచ్చినటువంటి ఘనత ఈ యొక్క కేంద్ర ప్రభుత్వానిది. మరి ఈ 12 బ్యాంకుల్ని మరి ఇప్పటికే ప్రజలకి మరి ప్రజా ప్రయోజనాలకు ఉపయోగపడకపోయినా కానీ ఏదో మరి ఉన్నటువంటి బ్యాంకులతోటి మరి సమాయత్తం అవుతా ఉంటే ఈ రోజున మళ్ళీ ఉన్నటువంటి ప్రభుత్వ బ్యాంకులని మళ్ళా రెండింటిని ప్రైవేటీకరణ చేస్తామని చెప్పేసి కేంద్ర ప్రభుత్వ వైఖరి ఏదైతే ఉందో దీన్ని విడనాడాలని ఈ యొక్క ప్రభుత్వ నిర్ణయాన్ని మానుకోవాలని చెప్పేసి ఇవాళ రేపు దేశవ్యాప్తంగా 10 లక్షల మంది ఉద్యోగులు ఇవాళ సమ్మెబాట పట్టారు. మరి ఆర్థిక లావాదేవీలు స్తంభించిపోయాయి. ఇవాళ ఇలా ఈ బ్యాంకుల్ని ఉన్నటువంటి బ్యాంకులే కాకుండా ప్రభుత్వ రంగ సంస్థలు ఉన్నటువంటి అనేక రంగాల్ని ఇవాళ ఇన్సూరెన్స్ రంగం అయితేనేమి మరి భారత్ పెట్రోలియం కార్పొరేషన్ అయితేనేమి రైల్వే అయితేనేమి విమాన రంగాన్ని అయితేనేమి రక్షణ రంగాన్ని అయితేనేమి ఇవాళ స్టీల్ ప్లాంట్ ను కూడా మొత్తాన్ని అమ్మజూపడానికి ఈ కేంద్ర ప్రభుత్వం నిర్ణయాలు తీసుకుంది. ఈ నిర్ణయాలన్నింటి కూడా వెనక్కి తీసుకోవాలని చెప్పేసి ప్రజా సంఘాలుగా ఇవాళ మేము మరి బ్యాంకు ఉద్యోగులకు మద్దతు తెలియజేస్తూ అదేవిధంగా రైతాంగం ఇవాళ ఢిల్లీలో గత 112 రోజుల నుంచి సమ్మె చేస్తూ ఉంటే అక్కడ ఉన్నటువంటి వ్యవసాయ నల్ల చట్టాలు ఏదైతే ఉందో వాటిని వెనక్కి తీసుకోవాలని చెప్పేసి ఆ యొక్క చట్టాలు రద్దు చేయాలని చెప్పేసి కోరుతూ ఉంటే కేంద్ర ప్రభుత్వం నిమ్మక నీరెత్తినట్టు మరి ఉంది తప్ప చర్చల ద్వారా సమస్యలను పరిష్కరించకుండా మరి ఇబ్బంది పెడతా ఉంది. ఇవాళ రైతాంగం అంతా కూడా ఇవాళ విశాఖ ఉక్కుకి వ్యతిరేకంగా మరి ర్యాలీ జరుపుతా ఉన్నారు. దేశమంతా కూడా ఇవాళ బ్యాంకు ఉద్యోగులు ఒక పక్క సమ్మె చేస్తా ఉన్నారు, ఒక పక్క రైతాంగం మొత్తం కూడా దేశవ్యాప్తంగా కూడా ఉద్యమాలు జరుపుతా ఉన్నాయి. అనేక చోట్ల అనేక రకాలుగా ఉద్యమాలు జరుగుతూ ఉన్నా కానీ ఈ యొక్క కేంద్ర ప్రభుత్వ వైఖరి మారలేదు. కాబట్టి దేశంలో ఉన్నటువంటి గుర్తింపు పొందిన ప్రజా సంఘాలన్నీ కూడా ఇవాళ కేంద్ర ప్రభుత్వ ప్రజా వ్యతిరేక విధానాలని వ్యతిరేకిస్తూ ఉన్నాయి. కేంద్ర ప్రభుత్వం కూడా ఆలోచించాలి. ప్రజలకి అనుకూలమైన నిర్ణయాలు తీసుకోకపోతే మరి భవిష్యత్తులో బీజేపీ ప్రభుత్వానికి మరి
प्रकाशम जिले में बैंक बंद हैं। बैंक यूनियनों की जानिब से दो दिन की हड़ताल का ऐलान करने के बाद बैंक मुलाजमीन दो दिन हड़ताल पर हैं। बहुत से रहनुमाओं ने कहा है कि बैंक आवाम और हुकूमत के माबैन एक पुल की तरह है। इसके बावजूद हुकूमत से मुतालबा किया जा रहा है कि इस तरह के नजरियात को वापस लिया जाए। వీళ్ళు చేసేటువంటి సమ్మెకు మద్దతుగా వచ్చినటువంటి అన్ని ప్రజా సంఘాల వారికి హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తూ ఉన్నా. నిజంగా 1969లో జాతీయకరణ చేసిన తర్వాత అనేక మంది పేద ప్రజలకి 2000, 10000, 20000 లోన్లు ఇచ్చి అభివృద్ధి కోసం పాటుపడ్డటువంటి ప్రభుత్వాలు ఉన్నాయి. కానీ ఈ రోజు ఈ బీజేపీ ప్రభుత్వం అధికారంలో వచ్చిన తర్వాత అదానీ అబానీ లాంటి పారిశ్రామికవేత్తలు తప్పక శ్రామిక జనాన్ని ఎక్కడ పట్టించుకునేటువంటి పాపాన్ని పోవట్లేదని చెప్పేసి మనకు అర్థమవుతున్నది. నిజంగా ఈ నాయకులు మాట్లాడుతూ ఉన్నారు ప్రభుత్వం అంటే వ్యాపారం కాదు అని. అంటే ప్రభుత్వం నడిపేటువంటి పరిశ్రమలు ఏమైనా వ్యాపారము, ఈ పారిశ్రామికవేత్తలు నడిపేటువంటి లాభాల కోసం పారిశ్రామికవేత్తలు మాత్రం లాభాల కోసం కాదు అని చెప్పేసి ఈ ప్రభుత్వం నిస్సిగ్గుగా మాట్లాడుతున్నారంటే ప్రజలందరూ కూడా అర్థం చేసుకోవాలి. నిజంగా నేను కొత్తపేటలో కోళ్ల ఫారం పెట్టుకొని ముందుకొచ్చానంటే ప్రభుత్వం యొక్క ఆర్థిక సహాయం తోట అని చెప్పేసి మీరు అందరు గమనించాలి. కాబట్టి మనం ఈ ప్రభుత్వ రంగ బ్యాంకులు కాపాడుకోవాల్సిన బాధ్యత. मुकामी लोग ये शिकायत कर रहे हैं कि जिले कर्नूल के डेवारकोंडा जोन में कैरी वेमुलामी सड़क की तामीर के काम के दौरान हिफाजती इकदाम के दौरान ठेकेदार कम से कम हिफाजती इकदाम ना करके लोगों की जिंदगियों को तबाह कर रहे और उनकी जानों को नुकसान में डाल रहे। कुछ दिन पहले कुंबेर सड़क पर गिर पड़ा जब हुकाम की गफलत के सबब चिरंजीवी नामी शख्स तामीराती जगह पर अगले दरवाजे पर जा रहा था जब वो ज़ेर तामीर सुतून से टकरा गया। इसके बावजूद लोगों में गम व गुस्सा पाया जा रहा और ठेकेदार हिफाजती मियारात पर कार्रवाई नहीं कर रहे। मुकामी अफराद अब भी मुतालबा कर रहे कि हुकाम कार्रवाई करें और सड़क की तामीर का काम मुकम्मल होने तक हिफाजती इकदाम करने के ठेकेदार को अहकाम जारी करें। वज़ीर ममलिकत बालिनीस निवास रेड्डी भीमा ने कहा है कि रियासत के अवाम ने वज़ीर आला वाईएस जगनमोहन रेड्डी की इंतजामिया की तारीफ की है और बलदियाती इंतखाबात में वाईसीपी को वोट दिया है जैसा पहले कभी नहीं हुआ था। वो म्यूनसिपल कॉरपोरेशन इंतखाबात के नतायज के तनासर में प्रकाशम जिले उंगुल में खिताब कर रहे थे। तेलुगुदेशम रहनुमा नारा लोकेश जो कम से कम एमएलए की हैसियत से भी जीत नहीं सकते, माजी के मुकाबले में डबल अक्सरियत के साथ उंगोल म्यूनसिपल इंतखाबात में वाईसीपी रहनुमाओं की जीत तेलुगुदेशम पार्टी के मुंह पर तमाचा है। दरअसना हिजब इख्तलाफ के रहनुमा वाईसीपी हुकूमत से तरक्की और फलाह व बहबूद के लिए काम करने की अपील करते हैं। ఒంగోలు మున్సిపల్ కార్పొరేషన్ గెలిచిన తర్వాత మీ అందరం కూడా ఈ మేయర్ కార్పొరేటర్ అందరితో కలిసి డెవలప్మెంట్ విషయంలో ఇక్కడి నుంచి సీరియస్గా తీసుకొని డెవలప్మెంట్ విషయంలో అత్యద్భుతంగా ఒంగోలు పట్టణం తీర్చిదిద్దరికి రాయశక్తి కృషి చేస్తామని కూడా తెలియజేసుకుంటా ఉన్నా. మరి అంతేకాకుండా జిల్లాలో ఉన్నటువంటి మున్సిపల్ అన్నీ కూడా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ గెలిపించినందుకు ప్రకాశం జిల్లా ప్రజలందరూ కూడా నా ధన్యవాదాలు తెలియజేసుకుంటా ఉన్నా. అన్ని మున్సిపాలిటీలు రాష్ట్రంలో జరిగినటువంటి మున్సిపాలిటీలు అన్నీ కూడా స్వీప్ చేసినందుకు నిజంగా ప్రజలు రాష్ట్ర ప్రజలందరూ కూడా కృతజ్ఞతలు తెలియజేసుకుంటా ఉన్నా. జగన్మోహన్ రెడ్డి గారు మీద జగన్మోహన్ గారు మీద నమ్మకంతో ఈరోజు మున్సిపల్ ఎలక్షన్స్ మరి క్లీన్ స్వీప్ చేయటం గత చరిత్రలో కూడా ఎక్కడా కూడా లేదు. ప్రతిపక్షానికి ఇంత డిపాజిట్ కూడా రాకుండా పోవడం అనేది మరి ఒంగోలు నేను చూసుకుంటే ఒంగోలు కార్పొరేషన్ చూసుకుంటే గతంలో 14,000 మెజార్టీ వచ్చింది నాకు అసెంబ్లీలో, దూరంలో 8,000 వచ్చింది, మొత్తం 22,000 మెజార్టీ వస్తే ఈరోజు దాదాపు 30,000 దాకా ఒంగోలు పట్టణంలోనే మెజార్టీ వచ్చిందంటే డబుల్ మెజార్టీ ఇచ్చారు ప్రజలు. మరి అంటే ప్రజలు జగన్మోహన్ రెడ్డి గారి మీద ఉన్నటువంటి నమ్మకాన్ని ఈరోజు మన అసెంబ్లీ ఎలక్షన్స్ కంటే ఎక్కువ మరి ప్రజల్లో జగన్మోహన్ రెడ్డి గారి మీద ఆదరణ చూపిస్తుందనంటే అంటే జగన్మోహన్ రెడ్డి యొక్క పరిపాలన ఈరోజు అర్థమవుతుందని కూడా తెలియజేసుకుంటా ఉన్నా. మరి ముఖ్యంగా మరి ఆయన మొన్న ఒక ఆయన వచ్చాడు, ఆయన కార్పొరేట్ కూడా గెలవలే ఆయన ఒక ఆయన లోకేష్ బాబు అంటే ఆయన ఆయన వచ్చి ఏదేదో మాట్లాడిపోయాడు, ఏదో చేశాడు. ఆయన తిరిగి వాటు రెండు వాటిని గెలిచినాయి. ఎందుకు ఆయనకి ఆయన
ఆయన ఎమ్మెల్యే గెలవలేడు, ఆయనకి ప్రచారం రావటం ఏంటి, ఆయన కథ ఏంటి? ఎక్కడ చూసినా వైఎస్ఆర్ ప్రభుత్వం ఎప్పటికైనా బుద్ధి చేసుకుని ఇంట్లో కూర్చుంటున్నట్టు ప్రతిపక్షాలను కూడా చేసుకుంటా ఉన్నా. జగన్మోహన్ రెడ్డి గారు చేసే కార్యక్రమాలు చూసి, ప్రజలు మరి ఆయన పెట్టిన పథకాలు కానీ ఇవన్నీ చూసి కూడా మీరు కూడా మరి జగన్మోహన్ రెడ్డి గారు సపోర్ట్ చేస్తే ప్రజలు సంతోషిస్తారని కూడా తెలియజేసుకుంటా ఉన్నా. ఒక మీ మీడియాను అడ్డం పెట్టుకొని ఇష్టం వచ్చినట్టు మన దాకా ఏంటి ఈవీఎంలు ట్యాంపరింగ్ చేశారు అసెంబ్లీలో అని మాట్లాడారు. మరి ఈరోజు మున్సిపాలిటీలో బ్యాలెట్ బాక్స్ పెట్టారు, ఇప్పుడు అర్థమైంది. चित्तौर जिले की पालामा नेहरू पुलिस स्टेशन के सामने किसानों ने एहतजाज किया. अपनी जान और मेहनत से हासिल की गई फसल को बचाने के लिए उन्हें कौमी शाहरा पर तैनात किया गया. हुकाम ने फौरी तौर पर जवाब दिया और जब तक कि उन्होंने इस मसले का हल ना देखा, जरी माहरीन सड़क पर हैरत जदा एहतजाज करते रहे और नारेबाजी भी करते रहे. తెలుగుదేశం పార్టీకి ఉమ్మీద్వార్ నాగా సురేందర్ ని తెలుగుదేశం పార్టీకి ఉమ్మీద్వార్ కు ఎతమాద్ కే సాత్ జితానే పర్ వార్డ్ కి అవామ్ ఆర్ కృష్ణా జిలే థరూర్ టౌన్ వార్డ్ కా శుక్రియా అదా కియా. इस मौके पर उन्होंने खिताब करते हुए कहा कि लोगों ने माजी में तेलुगुदेशम पार्टी की पेशरफ्त पर तारीफ की है. उन्होंने कहा कि ये वार्ड में उन लोगों की तरक्की के लिए लगन के साथ काम करेंगे और आवाम के इत्मीनान को खोए बगैर लोगों के मसाइल को हल करेंगे. आला सुरेंद्र ఆదరించి అడుగడుగున ప్రజలు భ్రమలో పట్టే మరి నేను నా విజయం సాధించాను. ఇందుకు సహకరించిన ప్రతి ఒక్కరికి కూడా హృదయపూర్వక ధన్యవాదాలు తెలుపుతున్నాను. ధన్యవాదాలు. మరి నా మీద ఈ ఉంచిన ఈ నమ్మకాన్ని ఎట్టి పరిస్థితుల్లో కూడా బొమ్మగానివ్వండి. మరియు వాటిలో ఇంకా మిగిలిపోయి ఉన్న కార్యక్రమాలను కానీ అభివృద్ధి సంక్షేమ పథకాలను కానీ రోడ్లు రైళ్లు తదితర అన్నిటినీ కూడా కొనసాగిస్తానని మరి మీ అందరి సహకారం ఇదే విధంగా నాకు ఎలాగల్లా కావాలని కోరుకుంటూ నాకు ఈ అవకాశం ఇచ్చిన ప్రతి ఒక్కరికి కూడా ధన్యవాదాలు. कर्नूल शहर में श्री कृष्णा देवारिया कोडाली में सरकारी बैंक मुलाजमीन का एहतजाज जारी है. यूनाइटेड फोरम के जिले कायदीन ई नागराज और सीआईटीयू के सेक्रेटरी बराए रियासत गौस देसाई ने कहा है कि अगर मुल्क भर में सरकारी शोबे के कारोबारी इदारों में काम करने वाले तमाम मुलाजमीन हड़ताल में ताउन करते हुए 15 और 16 तारीख को अवामी शोबे की नजकारी के साथ कामयाबी हासिल करते हैं तो मरकजी हुकूमत उनके एहतजाज से दस्तबरदार नहीं हो सकेगी. నిర్ణయాన్ని వ్యతిరేకంగా దేశవ్యాప్తంగా 10 లక్షల మంది బ్యాంకు ఉద్యోగులు ఈ రోజు రేపు సమంజసమైనటువంటి అందులో భాగంగా కర్నూలులో ఈ రోజు ధర్నా చేపట్టిన దాదాపు 500 మంది ఉద్యోగులతో మేము సమ్మె చేయడం జరుగుతుంది. అయితే దీనిలో ప్రధానమైన ఉద్దేశం ఏంటంటే 1969లో బ్యాంకులు జాతీయకరణ చేసిన ఉద్దేశం అని ఈ రోజున ఎక్కడో రిజర్వేషన్ చేసినట్టుగా ఉంటుంది. అంటే ఈరోజు కార్పొరేట్ వ్యక్తులకి ఈ బ్యాంకులన్నీ అప్పచెప్పాలన్న ఉద్దేశంతో 150 కోట్ల రూపాయలని ఈ కార్పొరేట్ వ్యక్తులకి అప్పచెప్పేటట్టుగా బ్యాంకుల్ని వాళ్ళకి ప్రైవేటీకరణ చేస్తే అవన్నీ కూడా నాన్న కానీ పిల్ల కానీ ఆదాని కానీ ఎవరైనా కొంతమంది సమూహమై ఆ బ్యాంకుల్ని కొల్లగొట్టేసే పరిస్థితి ఏర్పడుతుంది. కాబట్టి బ్యాంకు ఉద్యోగులుగా మేము దాన్ని వ్యతిరేకిస్తున్నాము. ఇప్పటిదాకా కూడా మేము ప్రజల శ్రేయస్సు కోసం బ్యాంకింగ్ రంగంలో పనిచేస్తూ వచ్చాము. జనధన ఖాతాలు కానీ లేదా డిమానిటైజేషన్ టైంలో అవన్నీ కూడా బ్యాంకులు ప్రజాసేవ చేశాయి తప్ప కేవలము లాభార్జన కోసమే ఆ రోజు మేము చేయడం లేదు. కానీ ఈరోజు దాదాపు 142 కోట్ల జనధన్ ఖాతాల ద్వారా కరోనా కాలంలో బ్యాంకు ఉద్యోగులు సర్వీస్ చేయడం జరిగింది. మారుమూల విలేజ్లో కూడా 500 రూపాయలు ప్రతి అకౌంట్కి మేము జమ చేసి కరోనాను కూడా లెక్క చేయకుండా మేము ఆ రోజున సేవ చేయడం జరిగింది. అట్లా ఈ ప్రభుత్వ పథకాలన్నీ కూడా గవర్నమెంట్ బ్యాంకులు ఇప్పటిదాకా ఇస్తూ వచ్చారు. ప్రభుత్వం ప్రైవేటీకరణ చేస్తే ప్రభుత్వ పథకాలు ఏవి కూడా బ్యాంకింగ్ రంగం చేయదు. కానీ ఈ డబ్బులు కూడా దాదాపు 16 లక్షల కోట్ల రూపాయలు బ్యాంకింగ్ రంగానికి మోసం చేసి తిరిగిన అనప్పులు అవైతే ఏవైతే ఉన్నాయో అవి వసూలు చేయక ఈరోజు బ్యాంకులు నష్టాలు ఉన్నాయి. కాబట్టి బ్యాంకులు ప్రైవేటీకరణ చేస్తామని చెప్పి ఈరోజు పుట్టి సాకులు చెప్తే బ్యాంకులని ప్రైవేటీకరణ చేయడానికి గవర్నమెంట్ పూనుకున్నందుకు దానికి వ్యతిరేకంగా మేము బ్యాంకు ఉద్యోగులు ఫైట్ చేస్తున్నాము. రాబోయే రోజుల్లో మాత్రం ఇండిపెండెంట్ సైకిల్లో వెళ్ళడానికి కూడా యూఎఫ్పి నిర్ణయం మేరకు
చర్యలు చేపడతామని చెప్పి తెలియజేస్తూ నా పేరు నాగరాజు ఈఎఫ్బి జిల్లా కమిషనర్ కవి डिप्टी डायरेक्टर सोशल वेलफेयर रमा देवी ने कहा है कि जगन्नाथ रिहाइश नेमत और जगन्नाथ एजुकेशन नेमत स्कीमें हर अहले तालिबे इल्म को मैसर हों, इस बात को यकीनी बनाने के लिए इकदाम किए जा रहे। वो कर्नूल शहर में वाक़ अम्बेडकर भवन में अहदेदारों के साथ जायज़ा इजलास के दौरान खिताब कर रही थी। उन्होंने कहा कि हम असातिज़ा को मुतल्लिका हुकाम को हिदायत कर रहे हैं कि जगन्नाथ रिहाइश नेमत तालीम नेमत स्कीम के तहत नए तलबा के इंतखाब के अमल को शफाफ बनाएँ। उन्होंने इंकशाफ किया है कि ड्यूटी पॉलिसियां अफसरान को ऑनलाइन एम्बेडिंग के तरीके से आगाह कर रही। जगन वसति दीवन जगन विद्या दीवन संबंधी हास्टल वेलफेर आफीसर्स असीस्टेट हास्टल वेलफेर आफीसर्स असीस्टेट बीसी वेलफेर आफीसर्स अलग असीस्टेट ट्रैबल वेलफेर आफीसर्स अंत आल डिपार्टमेंट्स एससी एसटी बीसी मैनारटी वेलफेर डिजेबल वेलफेर आल वेलफेर को संबंधी सवेश निर्वहित मुख्य उद्देश्य जगन वसत दीवन जगन विद्या दीवन संबंधी फ्रेश स्टूडेंट्स एवरो वाल आपशन नरवे तारीख की क्लोज काबाटी एलजिबल स्टूडेंट्स उड़ू प्रति तपा अप्लाई स्कालशिप उद्देश्य फील्ड आफीसर्स अंदर पीपी जरिए मैं जिला संबंधी आल हेचरबल्स की प्रती हेचरबल्क कॉलेज अलर्ट जरूरी इंक्लूडिंग वेलफेर आफीसर्स तो కాబట్టి వాళ్ళందరూ కాలేజీలన్నీ విజిట్ చేసి ఎలిజిబుల్ స్టూడెంట్స్ ఎవరైతే ఉన్నారో ఎస్సీ ఎస్టీ బీసీ మైనారిటీ వెల్ఫేర్ ఫిజికల్లీ హ్యాండిక్యాప్ వెల్ఫేర్ ఎవరైతే ఉన్నారో విశాఖపట్నం స్టీల్ సనత్ కి నజకారి కి ఖిలాఫ్ తల్బా నే జిల్లా విజయనగరం మే తల్బా యూనియనో కి ఎస్ఎఫ్ఐ ఆర్ డివైఎఫ్ఐ కి జర్ ఎహ్తమామ్ మార్చ్ కియా और तलबा की एक बड़ी तादाद ने शिरकत की और खदशात को जन्म दिया। मरकजी सड़क के आर पार आरटीसी कॉम्प्लेक्स से पुराने बस स्टैंड तक एहतजाजी रैली निकाली गई जिसमें इज्तमाई हलाकतें और मरकजी हुकूमत के खिलाफ नारेबाजी की गई। इस मौके पर तलबा यूनियनों के कायदीन खिताब कर रहे थे और कहा कि विशाखा स्टील आंध्रास का हक है और 32 कुर्बानियों से हासिल हुआ है। अरकान असम्बली और 7 मेंबरान 64 असम्बली के इस्तीफों के बाद इस वक्त की मरकजी हुकूमत स्टील सनत की नचकारी को बर्दाश्त नहीं करेगी। उन्होंने मुतनबा किया है कि अगर अब भी मरकज विशाखापट्टनम स्टील की नचकारी को पसंद नहीं करती तो वो उसे आंध्र प्रदेश का खमियाजा भुगतना पड़ेगा। मन कंटे मुझे विशाखपट स्टील प्लांट पैध प्रती रोजू एलक्षन रोज सैतन आंदोलन जरूरत निनाद विशाख उक् आंध्र हकनी नरेंद्र मोदी अधिकार तरवा प्रजा ओटल तो गचि देशभक्ति पेर ची देश संपद कॉर्पोरेट विदेशी कंपनी को अम्मता दांट भाग बैंक उद्योग सम्मी के एस एफ राष्ट्र व्याप्त मदति बैंक उद्योग सम्मी गवर्नमेंट पैधन प्रईवेट बैंक उजल मोसम से प्रजल दोपड़ी चेस्ट इंदिरा गांधी नायकत् आ रोज बैंक जातीयकरण से अदे बैंक मल्ल प्रईवेट चपाली बीजेपी प्रभुत्म प्रयत्स्ट अत्यधिक लाभ तो दादापू 32 लक्षल कोूपयू लाभाल एलसी संस्थान प्रईवेट परम चेयरि बीजेपी प्रयत्नी दाक आस्तु देश एवर की ले अट एसी प्रईवेट परम चेयरि बीजेपी प्रभुत्म प्रयत्स्टू मुख्य 32 मंदिर आत्म बलिदान लक्षला मंदिर स्टील प्लांट बदकता दादापू वाम पक्ष अधिकार प्रतिपक्ष एमएलए 64 मंदिर राजीनामा चेसी विशाख साधन वेला मंदिर निर्वासित भूमि विशाख उक् साधु अट्ठावे विशाख उक् परश्रम मे प्रईवेटीसीपी एमपील 100% प्रईवेट प्रईवेट विशाख उक् मूसे चुप्त तप इक उड़े प्रजा पोरा खचित बीजेपी नायकत्वा आंध्र राष्ट्र यापीर इंका चोर ले चूस्ते अब खचित ప్రిన్సిపల్ వీళ్ళందరూ కూడా అడిగారు
वाईएस विवेकानंद रेड्डी की दूसरी बरसी उनके कुंभ के अफराद ने पोलिवेंटोला में मनाई। कड़पा जिले के पोलिवेंटोला में वाईएस विवेकानंद रेड्डी की दूसरी बरसी के मौके पर वाईएस विवेका की बेटी सुनीता, वाईएस विजयम्मा, वाईएस शर्मिला और कुंभ के दीगर अफराद ने खसूसी पूजा की और पोलिवेंडोला में वाईएस विवेका समाधि में खराज अकीदत भी पेश किया। इसके बाद वाईएस रिहायशगाह के करीब वाईएस पार्क में ये लिबास मासूर अफराद में तकसीम किए गए। इसके बाद घर में खसूसी पूजा का अहतमाम किया गया। थैंक यू वेरी मच मैडम। शर्मिला मैडम गार चेतुल मीदुगा दिव्यांगुलकु बट्टल पंपिणी कार्यक्रम अंदर करताल ध्वनुलतो अभिनंदनलु तेलियजेयवलसिन कोरुकुंटू विकलांगुल आशा ज्योति दिव्यांगुल पूर्ति प्रदात वीरंदरिकी कूडा सेवा कार्यक्रमालु मरि चेपट्टवलसिनगा कोरुकुंटू नाज़रीन फिलहाल बस इतना ही। आखिर में फिर एक बार नजर सुर्खियों पर। मुल्क भर में आज बैंक हड़ताल। प्रकाशम जिले में बैंक बंद, बैंक यूनियनों की जानिब से दो दिन की हड़ताल का ऐलान। वज़ीरे मुमलिकत बालिनी सिनवासा रेड्डी भीमा ने कहा, रियासत की आवाम ने वज़ीरे आला जगन मोहन रेड्डी पर किया है एतमाद। चित्तौड़ जिले की पालामा नेहरू पुलिस स्टेशन के सामने किसानों ने किया एहतजाज, नाराजगी की जाहिर। वाईएस विवेकानंद रेड्डी की दूसरी बरसी उनके कुंभ के अफराद ने पोलिवेंडोला में मनाई। शहर हैदराबाद की मुख्तलिफ मुकामात मलकपेट, सईदाबाद, आजमपुरा में बैंक यूनियनों की जानिब से हड़ताल। इसी के साथ खबरनामा इख्तिताम को पहुंचता है। अल्लाह हाफिज़।